지금 에어컨을 구매하면 최대 30만 원을 물려준다고요? 올해 7월부터 높은 효율 가전제품 환급 사업이 시작됩니다. TV, 냉장고, 세탁기 등 총 11개 품목에 대해서 1등급 제품을 구매하면 누구나 최대 10%, 최대 30만 원까지 환급을 받을 수 있습니다. 하지만 정부 예산이 모두 소진되면 종료가 된다고 하니 가급적 빨리 구매해서 환급 혜택을 받는 것이 좋을 것 같네요. 환급에 필요한 서류와 절차가 있긴 하지만 저희 부산 지역 롯데하이마트에서는 모든 것을 원스톱으로 도와드리고 있으니 구매하실 가전제품이 있으시다면 지금 바로 방문해주세요.